กินข้าวแลงนำกันเด้อพ่อแม่พี่น้อง มื้อนี้ก็คิดอยากแบบว่าซดน้ำร้อนๆ ซดน้ำสุกี้ร้อนๆ พี่น้อง มื้อนี้ก็เลยแบบว่าเอาของออกมาจากตู้เย็น มื้อนี้ก็มีเห็ดนางรมหรือว่าเห็ดนางฟ้า แล้วก็ได้อันบรอกโคลีมาได้ บรอกโคลีนี่ค่อนข้างจะสด แล้วต้นหนึ่งนี่ก็บ่แพงเด้ 40 กว่าบาท ก็ถือว่าค่อนข้างจะถูกว่าซั่นซะพี่น้อง แล้วก็ไส้กรอก ไส้กรอกนี่ผัวบอกอย่าซื้อมากินเด้อ แต่ว่าก็ยังซื้อมากินคือเก่าพี่น้อง กินแล้วก็มัก กินแล้วก็ติดใจ ต้มกินก็คือว่าแซ่บๆ แล้วก็ได้เห็ดเข็มทองมานำได้ เห็ดเข็มทองนี่ก็ประมาณ 50 กว่าบาท ก็ถือว่าค่อนข้างจะถูกเนาะ เห็ดเข็มทองก็ได้ อันเพราะว่ามันมีให้ขายนี่ก็ถือว่าดีได้ มีให้ขายแล้วก็มีให้ซื้อว่าซั่นซะ ตอนแรกก็ว่าจะกินโยเกิร์ต คิดไปคิดมามัน 2 ทุ่มแล้วพี่น้อง เป็นตาเฮ็ดกับข้าวแลงแกงง่ายแล้ว ข้อยก็เลยแบบว่า เออ บ่กินซ้ำดอกโยเกิร์ตก็ได้นะ อันได้อันน้ำจิ้มสุกี้มา สั่งอันจากพี่คนไทยเนาะ อยู่ทางภาคใต้หั้นนะ ได้น้ำจิ้มสุกี้มาก็เลยแบบว่าอยากกินซั้นดอกพี่น้อง แต่ว่าก็โดนเติบแล้วแบบว่า ที่แบบว่าบ่ได้กินสุกี้ว่าซั่นซะเนาะ กินอยู่แต่ว่าก็ใส่พริกผงหั้นนะว่าซั่นซะพี่น้อง บาดนี้อัน ก็เลยแบบว่า เออ ได้น้ำจิ้มสุกี้มา ก็เลยจิกินแซ่บๆ อันนี้ก็เป็นนักเก็ตเด้อ แต่ว่ามันเป็นปลา ตอนแรกไปซื้อก็คิดว่ามันเป็นอันมันเป็นเนื้อกงเนื้อไก่ บ่ได้อ่านว่าซั่นซะ บาดเวลาที่มาทอดแล้วมาอ่าน โอ้ย มันเป็นปลาพี่น้องเอ้ย แต่ว่ามื้อนี้ก็คือว่าหั้นแหละ อยู่กันสามคน พ่อแม่ลูก แต่ว่าอันกินคนละเมนู แล้วอันนี้ก็เป็นอะมอนดิกัสเด้อพี่น้อง หรือว่าอันลูกชิ้นสเปน เพราะว่าข้อยอันผัดใส่คงใส่เครื่อง แล้วก็มาเฮ็ดเป็นก้อน แล้วก็เอาไปทอดไปผัด หลังจากนั้นก็เอามาใส่ซอสมะเขือเทศ ซอสมะเขือเทศนี่ข้อยก็ปั่นแล้วเรียบร้อยเด้อ ผัดใส่หัวหอมแล้วก็มาปั่น อันนี้ก็เตรียมน้ำมัน เตรียมหม้อทอด เพราะว่าจิมาทอดนักเก็ตหั้นแหละเนาะ มื้อนี้ก็ถือว่าจิกินแบบว่ารวมๆ กันไปพี่น้อง กินลูกชิ้นสเปนแด่ แล้วก็ทอดนักเก็ตปลาแด่ว่าซั่นซะ ดีแต่ว่าลูกกับผัวนี่กินง่าย เอาหยังให้กินก็กินเบิด อันจักแซ่บบ่แซ่บ แต่ว่าก็กินเบิดหั้นนะ บางเทื่อข้อยก็ถามแหละ มันก็แซ่บอยู่หวา ก็แซ่บอยู่ ก็แซ่บ แต่ว่าก็บ่มีการแบบว่า อันมันบ่แซ่บเด้อ ก็บ่มีการติเตือนหั้นนะว่าซั่นซะ แต่ส่วนหลายข้อยเฮ็ดกับข้าวกับน้ำนี่ ข้อยจะเฮ็ดแบบว่ารสชาติอันจืดๆ หรือว่ากลางๆ ไว้ เพราะว่าหยัง อันเพราะว่าลูกผัวข้อยนี่ค่อนข้างจะกินแบบว่ารสชาติบ่จัดจ้านคือข้อยหั้นนะ ข้อยนี่ก็จัดจ้านอยู่ แต่ว่าบ่ถึงขั้นว่าจัดได้พี่น้อง ถ้าหากว่าอันมื้อใดกินตงกินตำที่แบบว่าจัดจ้านนี่ก็ มื้อนั้นคือท้องเสีย แต่ว่ามาอยู่พี้มันก็ชิน มันก็ลึงว่าซั่นซะเนาะ เพราะว่าเฮาเคยกินแบบว่าจัดจ้านมา เฮาก็ลดลงว่าซั่นซะ เพราะว่าลูกว่าผัวกินนำ ถ้าหากว่าเฮ็ดเผ็ดหลาย ลูกผัวก็กินนำบ่ได้พี่น้อง เห็นบ่ หน้าตาที่ว่าข้อยทอดนักเก็ตปลาก็จะเป็นประมาณนี้เด้อ มาเด้อ มากินข้าวแลงนำกันพี่น้อง